హలో ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో తప్పకుండా కామెంట్ సెక్షన్లో షేర్ చేయండి. ఎప్పటిలాగే ఈరోజు కూడా మీ ముందుకి ఒక మంచి వీడియోతో వచ్చాను. అదేంటంటే తమిళనాడులో ఉన్న హొగెనికల్ వాటర్ఫాల్స్కి వెళ్తున్నాము. ఈ వీడియో అయితే చాలా చాలా బాగుంటుంది. సో మీరు వీడియోని అయితే అస్సలు స్కిప్ చేయకుండా ఎండింగ్ వరకు చూడండి. కింద పడిపోతుంది వద్దు ఇచ్చేసి తీసిన బాబు ఇచ్చేద్దామా వద్దు పెట్టు పప్పు ఇచ్చింది వెరీ గుడ్. ఇక్కడ స్టే చేయడానికి రూమ్స్ కూడా అవైలబుల్లో ఉంటాయి. ప్లేస్ అయితే చాలా బాగుంటుంది. ఇప్పుడైతే మేము వెహికల్ పార్కింగ్ చేయడానికి వెళ్తున్నాం. ఇక్కడ పార్కింగ్ ఫీ వచ్చేసి ఓన్లీ 50 రూపీస్. ఇంకా మనం ఎంతసేపు అయినా అక్కడ వెహికల్ పార్క్ చేయొచ్చు. మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఓన్లీ 50 రూపీసే. ఇప్పుడైతే మేము బోటింగ్ కోసమని టికెట్ కౌంటర్ దగ్గరికి వచ్చాము. మామూలుగా ఇక్కడ టికెట్ వచ్చేసి 750 రూపీసే. కానీ హొగెనికల్కి రాగానే అక్కడ చాలామంది బోట్ నడిపే వాళ్ళు ఉంటారు. వాళ్ళు మనకి చెప్తారనమాట ఏంటంటే 45 మినిట్స్కి ఒక రేటు, అలాగే 1 అవర్కి ఒక రేటు అని. అక్కడ మనం ఒకవేళ 1 అవర్కి 1000 రూపీస్ అని మాట్లాడుకున్నాం అనుకోండి, ఇక్కడ టికెట్ కౌంటర్లో 750 రూపీస్ కట్ చేసుకుంటారు. మిగిలిన 250 ఈ బోట్ నడిపే వాళ్ళకి ఇస్తారు. ఈ కొరాకల్ బోట్ అయితే నేను ఫస్ట్ టైం ఎక్కుతున్నాను. చాలా అంటే చాలా సూపర్గా ఉంది ఎక్స్పీరియన్స్. ఫస్ట్ టైం ఎక్కాను. ఇంకా మా కృతిక్ కూడా చాలా బాగా ఎంజాయ్ చేశాడు. మా చిన్ని తల్లి కూడా చేశాడు. కానీ లాస్ట్లో ఏం చేశాడో మీరే చూడండి. బోట్ అయితే ఎక్కేసాము. చాలా బాగుంది. ఇంకా ముందు కొంతమంది జనాలు కనిపిస్తున్నారు కదా, ఇప్పుడు అక్కడికి వెళ్ళగానే మేము బోట్ దిగాలన్నమాట. ఎందుకంటే ముందు వెళ్ళడానికి దారి లేదనమాట. సో మనము ఇక్కడ దిగేసి వాళ్ళు బోటు మళ్ళీ వేరే చోటుకు తీసుకొస్తారు. మనము అక్కడ నుంచి కొద్దిసేపు నడవాల్సి ఉంటుంది. మనం దిగి నడుచుకుంటూ వెళ్ళే దారిలో ఇలా అన్నీ అమ్ముతూ ఉంటారు. ఫిష్లు అమ్ముతూ ఉంటారు. అవి కూడా అప్పటిదప్పుడే ఫ్రై చేస్తూ ఉంటారు. ఇంకా చాలా వెరైటీస్ అక్కడ ఉన్నాయి. ఇంకా మీల్స్ కూడా దొరుకుతాయి. చూడండి మొత్తం ఎలా ఉందో, అన్ని కొండల పైన. చాలా అంటే చాలా సూపర్గా ఉంది. అక్కడ నడుస్తుంటే కొంచెం భయం కూడా అనిపించింది. ఎందుకంటే మా చిన్ని తల్లిని ఎత్తుకొని నడుస్తున్నాను కదా, నాకైతే కొంచెం భయంగానే ఉంది. ఇంకా మా కృతిక్ కూడా నాకు హెల్ప్ చేశాడు, బ్యాగ్ పట్టుకొని వచ్చాడు. చూడండి నడుస్తుంటే ఎలా ఉందో. ఇంకా మా చిన్ని తల్లి అయితే అస్సలు మాట వినట్లేడు. ఎందుకంటే బయటికి వస్తే ఆయనే నడవాలి. ఇంకా ముందు ముందు చూడండి మీరే ఎలా చేశాడో. మా చిన్ని తల్లిని చూడండి ఎలా నడుస్తున్నాడో. అక్కడైతే ఎండ అయితే చాలా ఎక్కువగా ఉంది. ఆయనకైతే అసలు భయం కూడా ఉండదు కింద పడతానని. మాకే భయం వేస్తుంది కానీ ఆయనకైతే అస్సలు భయం అనేదే ఉండదు. ఇక్కడ కూడా స్టెప్స్ ఉన్నాయి, అవి కూడా ఆయనే దిగుతానని. చూడండి ఎలా చేస్తున్నాడో.
ఇప్పుడైతే ఇంకా మేము బోట్ ఎక్కుతున్నాము. ఇక్కడ నుంచి మనము 1 అవర్ పాటు ఆ బోట్లోనే ఉంటాము. చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంది లొకేషన్ అయితే. ఇక్కడైతే 365 డేస్ వాటర్ ఫాల్స్ అనేవి ఉంటాయి. ఇంకా వర్షాకాలంలో అయితే ఇంకా ఎక్కువ వాటర్ ఫాల్స్ ఉంటాయంట. మేము వెళ్ళినప్పుడైతే ఒక 5-6 వాటర్ ఫాల్స్ అయితే మాకు చూపించారు. చాలా బాగున్నాయి. అవి కూడా వాళ్ళు దగ్గరికి వెళ్ళి ఆ వాటర్ మన మీద పడేలాగా చూపిస్తారనమాట. చూడండి ఎంత బాగుందో అసలు. బోట్ని కూడా వాళ్ళు రౌండ్గా తిప్పుతారు. అది కూడా చాలా బాగుంటుంది. మనం ఎన్నిసార్లు అడిగినా వాళ్ళు తిప్పుతారనమాట అలా రౌండ్గా. ఇప్పుడైతే మేము సెకండ్ వాటర్ ఫాల్స్ దగ్గరికి వచ్చాము. ఈ వాటర్ ఫాల్ కూడా చూడండి ఎంత బాగా పడుతుందో. ఇప్పుడైతే మా బోట్ని రౌండ్గా తిప్పుతున్నారు. చూడండి మొత్తం రౌండ్ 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 ఎలా ఉందో. బోటింగ్ చేస్తున్నప్పుడు ఇక్కడ మనకి అన్ని రకాల స్నాక్స్ కూడా దొరుకుతాయి వాటర్ పైన. చూడండి అలా బుట్టలో పెట్టుకొని మన దగ్గరికి వస్తారు వాళ్ళు. వాళ్ళ దగ్గర అన్నీ ఉంటాయి. అలాగే ఫ్రూట్స్ కూడా దొరుకుతాయి ఇక్కడ. నాకైతే 7 అప్ చూడగానే ప్రాణం లేసొచ్చినట్టు అయింది. ఎందుకంటే అక్కడ చాలా ఎండ ఉంది, చాలా దాహం కూడా వేసింది. ఇంకా చల్లగా తాగితే చాలా హాయిగా అనిపించింది. నేను కూడా బోట్ నడుపుదామని ట్రై చేశాను, కానీ చూడ్డానికి చాలా ఈజీగా ఉంది. కానీ అంత ఈజీ అయితే కాదు. అసలు నేను నడిపితే అసలు ముందుకు కూడా పోలేదు ఆ బోటు. ఈ ఫిష్ ఫ్రై అయితే చూడ్డానికి ఎంత యమ్మీగా కనిపిస్తుందో, తినడానికి కూడా అంతే టేస్టీగా ఉంది. నేనైతే ఫస్ట్ టైం టేస్ట్ చేశాను, నాకు చాలా నచ్చింది. మామూలుగా బయట అయితే ఇవి 50 రూపీస్కి పావు కిలో, కానీ ఈ ఐలాండ్లో 200 రూపీస్కి పావు కిలో. కానీ చాలా బాగుంది. అలా ఆ రైడ్ని ఎంజాయ్ చేస్తూ అలా ఫిష్ తినుకుంటూ వెళ్తే ఆ ఎంజాయ్మెంటే వేరు కదా.
ఐలాండ్ చూసిన తర్వాత ఇప్పుడైతే మేము రిటర్న్ వెళ్తున్నాము. మా కృతిక్కి కూడా బోట్ నడపాలని ఉంది. ఇంకా అందుకోసము అంకుల్ ఇంకా కృతిక్ కలిసి బోట్ నడుపుతున్నారు. అది చూసి మా చిన్ని తల్లికి ఎందుకో చాలా భయం వేసింది, చాలా ఏడ్చాడు. చూడండి ఎలా చేస్తున్నాడో. ఏం నాన్నా అగో అక్కడ ఒక బేబీ బోట్లో కూర్చొని మనం ఏమైనా తిన్న తర్వాత చెత్త ఉంటుంది కదండి, అది అయితే వాటర్లో వేయకుండా ఇలా బ్యాగ్స్ పెడతారనమాట. అక్కడక్కడ ఆ బ్యాగ్స్ వచ్చిన దగ్గర మనము ఆ చెత్త అనేది ఆ బ్యాగ్లో వేయాలి. ఇక్కడైతే ఒక అంకుల్ ఎండలో నిలబడి డ్యాన్స్ వేస్తున్నారు. వచ్చిపోయే వాళ్ళని ఎంటర్టైన్ చేస్తున్నారు అనమాట. ఎవరైనా ఆయన డ్యాన్స్ నచ్చినట్టయితే వాళ్ళు డబ్బులు కూడా ఇస్తున్నారు. బోట్ నచ్చలేదా నీకు? నచ్చలేదా? బాగాలేదా? మళ్ళీ వెళ్దామా వద్దా? వెళ్దామా? కార్లో వెళ్దామా బోట్లో వెళ్దామా? బోట్ వద్దా? అయిపోయిందో మనది. ఇప్పుడైతే మేము బోట్ దిగి అక్కడ నుంచి మెట్లు ఎక్కి తర్వాత మళ్ళీ బోట్లో స్టార్టింగ్ పాయింట్కి వెళ్తున్నాము. మామూలుగా అక్కడ మెట్లు ఉన్నాయి కదా, అవైతే చాలా డేంజర్గా ఉన్నాయి ఎక్కడానికి. ఈ బోట్ వాళ్ళైతే ఆ బోట్ని తలపైన పెట్టుకొని నడుస్తున్నారు. నాకైతే చాలా బాధ అనిపించింది అంత బరువు పెట్టుకొని అలా ఎక్కుతుంటే. ఇక్కడ ఆయిల్ మసాజ్ కూడా చాలా ఫేమస్ అట. చాలామంది ఇక్కడ ఆయిల్ మసాజ్ కూడా చేసుకుంటున్నారు. లేడీస్కి అలాగే జెంట్స్కి కూడా చేస్తారు. లేడీస్కి అయితే సపరేట్గా రూమ్స్ ఉంటాయంట, అక్కడ చేస్తారంట. మా చిన్ని తల్లిని చూడండి, బోటింగ్ చేసి వచ్చేసరికి ఎలా అయిపోయాడో. Keeping me
ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే గనక తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్న వాళ్ళైతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే ఈ వీడియోకి సంబంధించిన మీకు ఎలాంటి డౌట్స్ ఉన్నా మీరు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను మీకు అక్కడ క్లియర్ చేయడానికి ట్రై చేస్తాను. అంతేనండి, ఈ వీడియోని ఇంతటితో ఎండ్ చేస్తున్నాను. ఇంకొక మంచి వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్. టేక్ కేర్. హ్యావ్ ఏ nice day.